ప్రభువా, నీ పరిశుద్ధ నామమునకు స్తోత్రం చెల్లిస్తున్నాను. నీ గుణాతిశయములను ప్రచురం చేయడానికి మీరు మాకు ఇచ్చిన ఆధిక్యత కొరకు నిన్ను స్తుతిస్తున్నాను. పాపం నుండి, అంధకారం నుండి మమ్మను గొప్ప వెలుగులోకి నడిపించి నీ గుణాతిశయములను చాటించడానికి మమ్మను వాడుకుంటున్నందుకు నీకు వందనాలు చెల్లిస్తున్నాను. ఈ 1000 నామముల ద్వారా అనేకులు దీవింపబడాలని, అనేకులు నీ రక్షణ అనుభవించాలని కోరుతున్నాము. దీని ద్వారా స్తుతి, ఘనత, మహిమ నీకే చెల్లునుగాక. ఆమెన్. ప్రభునామంలో మీకందరికీ శుభములు. పరిశుద్ధ గ్రంథంలోని దేవుని గుణములు లోకానికి అందించడానికి దేవుడు నా జీవితంలో ఇచ్చిన భాగ్యం కొరకు దేవునికి స్తోత్రములు. చీకటిలో నుండి ఆశ్చర్యకరమైన తన వెలుగులోనికి మనల్ని పిలిచిన వాని గుణాతిశయములను ప్రచురం చేయుటకు మనల్ని ఏర్పరచుకొని ఉన్నాడు. ఉన్నతమైన యేసునామంలో గల బహురుచులను మనం దీని ద్వారా తెలుసుకుంటున్నాం. మనం ఆయన ప్రజలము. మనము చేయి స్తుతుల మీద ఆయన ఆసీనుడై ఉన్నాడు. ఈ స్తోత్రములు ధ్యానించడం వల్ల నీకు దేవునిపై విశ్వాసము కలుగును. సంఖ్యాకాండము 6:26 ప్రకారం, నా నామమును ఉచ్చరించడం వల్ల నేను వారిని ఆశీర్వదించేదను అని దేవుడు సెలవిస్తున్నాడు. దేవుని గుణములు మనం స్మరించడం ద్వారా మనకు కలిగే ఆశీర్వాదములు అనేకములు. ఉదయాన్నే లేక తీరిక ఉన్న వేళల్లో కొద్ది సమయాన్ని కేటాయించి మీరు మీ గృహాల్లో ఈ స్తోత్రములు వెల్లిస్తే భయం నుండి విడుదల, దేవుని కాపుదల, దేవుని సన్నిధి, ఘనత, ప్రభావము, శక్తి, ఆరోగ్యము, ఆత్మ నింపుదల కలుగును. దేవుని నామములు ఆలకించండి, స్తుతించండి, దేవుని ఆరాధించండి. ప్రభు సేవలో మీ సహోదరి జాయ్ చెరియన్. నిజమైన దేవునకు 1000 దేవుని నామాలు చెల్లించుకుందాం. దహించు అగ్ని భూలోక న్యాయాధిపతి సర్వశక్తి గల దేవుడు స్వస్థపరచు యెహోవా ప్రేమాస్వరూపీ రోషము గల దేవుడు ఆశ్రయదుర్గము యెహోవా పరిశుద్ధుడు చూచుచున్న దేవుడు నమ్మదగిన దేవుడు కృపగలవాడు సుందరుడు సృష్టికర్త నా బలము సర్వోన్నతుడగు దేవుడు శ్రీమంతుడు యెహోవా దయాళుడు విశ్వాసమునకు కర్త దేవుని గొర్రె పిల్ల సరిపోయిన వాడు యెహోవా అందరికీ ఉపకారి మార్గము సత్యము జీవము వెలుగు మంచి కాపరి ద్వారము జీవాహారము విమర్శించువాడు సహాయము చేయువాడు మార్పులేని దేవుడు నా రాజు ఆకాశమందు ఆసీనుడైన వాడు మాట తప్పని వాడు ప్రతికారము చేయు దేవుడు క్షమించుటకు సిద్ధమైన దేవుడు దయావాత్సల్యతలు గల దేవుడు దీర్ఘశాంతమును బహుకృపయుగల దేవుడు మహాదేవుడు మా దేవుడు భయంకరుడైన గొప్ప దేవుడు నిబంధనను స్థిరపరచువాడు నేను ఉన్నవాడను మొదటివాడు కడపటివాడు జీవించువాడు సజీవుడైన వాడు చిరంజీవి నిత్య జీవి జ్ఞానమిచ్చువాడు సైన్యములకు అధిపతి యెహోవా ఉత్తముడు నా ప్రాణదుర్గము ప్రార్థన ఆలకించువాడు పరిశుద్ధాత్మలో బాప్తిస్మమిచ్చువాడు గుండె చెదరిన వారిని బాగు చేయువాడు బలము ఇచ్చువాడు హృదయ పరిశోధకుడు చూచుకొనువాడు
ఒప్పించువాడు, తీర్పు తీర్చువాడు, ఎత్తి కొనువాడు. స్త్రీ సంతానము ఇశ్రాయేలును కాపాడువాడు ఇమ్మానుయేలు. అందరికీ ప్రభువు ప్రధాన యాజకుడు, ఆత్మదేవుడు జ్యోతిర్మయుడకు తండ్రి, పరలోకపు తండ్రి. జీవజలముల ఊట ద్రాక్షావల్లి, ఆదరణకర్త సత్య స్వరూపి అయిన ఆత్మ, వాక్యము ప్రియుడు స్నేహితుడు. ఆమెన్ అనువాడు పడిపోవు వారినందరినీ ఉద్ధరించువాడు, కృంగిపోయిన వారినందరినీ లేవనెత్తువాడు. సర్వజీవులకు ఆహారమిచ్చువాడు, సర్వలోకనాథుడు యుద్ధశూరుడు, నిరంతరమును ఏలువాడు. చివేయువాడు బల్లెమును తెగ నరుకువాడు, సర్వ శరీరులకు దేవుడు ఓదార్చువాడు. భర్త యెరూషలేమును కట్టువాడు, ఆశ్చర్య క్రియలు జరిగించు దేవుడు. పిల్లలను ఆశీర్వదించువాడు, సరిహద్దులలో సమాధానము కలుగజేయువాడు. యెహోవా నా ధ్వజము, యెహోవా సమాధానకర్త, యెహోవా నా కాపరి, దేవుడే నా నీతి. యెహోవా యుండు స్థలము, మిమ్మును పరిశుద్ధపరచు యెహోవా. దేవుడైన యెహోవా గాయములు కట్టువాడు, కొనసాగించువాడు, పడద్రోయువాడు, లేవనెత్తువాడు. నీ యందు జాలిపడు యెహోవా అనంత జ్ఞాని, క్రియలను పరీక్షించువాడు తండ్రి లేని వారికి తండ్రి, విధవరాండ్రకు న్యాయకర్త, ఏకాంగులను సంసారులుగా చేయువాడు. బంధింపబడిన వారిని విడిపించి వర్ధిల్ల చేయువాడు, సంతులేని దానిని ఇల్లాలుగాను చేయువాడు. గ్రుడ్డి వారి కన్నులు తెరువజేయువాడు, కష్టకాలమున వారికి రక్షకుడా సాత్వికుడు, దీన మనస్సు గలవాడు, ఆలోచన విషయములో గొప్పవాడు, క్రియలు జరిగించు విషయములో శక్తి సంపన్నుడు. మాట నెరవేర్చు యెహోవా, యెహోవా మంచివాడు. మీరు భయపడవలసిన వాడు పితరుల దేవుడు, అబ్రహాము దేవుడు, ఇస్సాకు దేవుడు, యాకోబు దేవుడు, దావీదు దేవుడు, యుగ యుగములకు దేవుడు. తరతరముల నుండి మాకు నివాస స్థలము, దారిద్ర్యమును ఐశ్వర్యమును కలుగజేయువాడు. జనులను సజీవులను గాను మృతులను గాను చేయువాడు, పాతాళమునకు పంపుచూ
అందులో నుండి రప్పించుచుండువాడు కృంగజీయువాడును లేవనెత్తువాడును ఆయనే మంటిలో నుండి ఎత్తువాడు ఆయనే చెదరిన ఇశ్రాయేలీయులను పోగు చేయువాడు అద్భుతములు చేయువాడు పాపము పరిహరించు దేవుడు వధింపబడిన గొర్రె పిల్ల మిమ్మును పరిశుద్ధపరచు యెహోవాను నేనే నీతి సూర్యుడు రక్షకుడు మహాత్మ్యము గలవాడు అధిక స్తోత్రము నందదగినవాడు కార్యసిద్ధి కలుగజేయువాడు సమర్థుడు న్యాయము విధించువాడు నీతిమంతులను ప్రేమించువాడు దీనులను దరిద్రులను విడిపించువాడు నీ ముందర నడచువాడు యథార్థవంతుడు దావీదు తాళపు చెవి కలిగినవాడు ఎవడును వేయలేకుండా తీయువాడు ఎవడును తీయలేకుండా వేయువాడు ఆకాశములను వ్యాపింపజేసి భూమి పునాదులను వేసినవాడు సముద్రము యొక్క కెరటములు ఘోషించునట్లు దాని రేపువాడు సముద్రపు పొంగు నడచువాడు యజమానుడు సర్వాధికారి సమస్త శరీరాత్మలకు దేవుడు వర్తమాన భూత భవిష్యత్ కాలములలో ఉండువాడు నిజమైన దేవుడును నిత్య జీవమునైన వాడు జీవము గలవాడు పవిత్రుడు నిర్దోషి నిష్కల్మషుడు పాపులలో చేరక ప్రత్యేకముగా ఉన్నవాడు ఆకాశమండలము కంటే మిక్కిలి హెచ్చైన వాడు సాధువులను కాపాడువాడు కేడెము భూషణము నిత్యమైన వెలుగు స్తోత్రార్హుడు సత్య సంపన్నుడు విడిపించువాడు పరిపూర్ణుడు సేవకుని మాట రూఢిపరచువాడు బండా ఉత్తరవాది అందరి హృదయములను ఎరిగి ఉన్న ప్రభువు ఆనంద సంతోషములు కలుగజేయు దేవుడు నా కార్యము సఫలము చేయు దేవుడు దేవుడు పక్షపాతి కాడు దేవుడు అన్యాయస్తుడు కాడు అమూల్యమైన వాడు పిలుచువాడు తన వాగ్దానమును గూర్చి ఆలస్యము చేయువాడు కాడు దరిద్రుల మొర ఆలకించువాడు అడ్డురాయి సమస్తమును జరిగించువాడు పునాది ఆజ్ఞ ఇచ్చువాడు యెహోవా తుఫానులోను సుడిగాలిలోను వచ్చువాడు సముద్రములో త్రోవ కలుగజేయువాడు బండను నీటి మడుగుగాను చెకుముకి రాతి బండను నీటి ఊటలుగాను చేయువాడు ప్రగల్భులా ప్రవచనములను వ్యర్థము చేయువాడు సోదెకాండ్రను వెర్రి వారినిగ చేయువాడు
వెనుకకు త్రిప్పి వారి విద్యను అవిద్యగా చేయువాడు. ఘనమైన మహారాజు కంసాలి అగ్ని వంటి వాడు, చాకలి వాణి సబ్బు వంటి వాడు. మీరు వెదకుచున్న ప్రభువు సొమ్మసిల్లిన వారికి బలమిచ్చువాడు. శక్తిహీనులకు బలాభివృద్ధి కలుగజేయువాడు. ఆయన సజీవులకి దేవుడు కాని మృతులకు దేవుడు కాడు. రహస్యమందు చూచుచున్న నీ తండ్రి దర్శించువాడు. తనకిష్టమైనదంతయు జరిగించువాడు. అభిషిక్తునికి రక్షణ దుర్గము నా దాగు చోటు. శుభ నిరీక్షణ అనుగ్రహించు దేవుడు. ప్రాణమును ఆదరించువాడు. నిన్ను కనిపెట్టువాడు దిక్కు మృతులను లేపు దేవుడు. ఇరుకుల విశాలత కలుగ చేయువాడు. కనికరము చూపు తండ్రి నా స్వాస్థ్యము నీవే. గొప్పవాడు జ్ఞానము లేని వాటిని ఉన్నట్టుగానే పిలుచువాడు. కారు చీకటిని ఉదయముగా మార్చువాడు. పగటిని రాత్రి చీకటి వలె మార్పు చేయువాడు. వ్యవసాయకుడు కోత యజమానుడు. వృద్ధి కలుగజేయు దేవుడు. విత్తువానికి విత్తనమును తినుటకు ఆహారమును దయచేయు దేవుడు. భూమికి ఆజ్ఞనిచ్చువాడు. క్రియలన్నిటిలో కృప చూపువాడు. నా పితరులైన అబ్రహాము ఇస్సాకులు ఎవని ఎదుట నడుచుచుండిరో ఆ దేవుడు. నేను పుట్టినది మొదలుకొని నేటి వరకును ఎవడు నన్ను పోషించెను ఆ దేవుడు. వాగ్దానము చేసిన దానిని నెరవేర్చుటకు సమర్థుడు. సమస్తమైన ఆదరణను అనుగ్రహించు దేవుడు. నరుల ముఖమును లక్ష్య పెట్టనివాడు. లంచము పుచ్చుకొననివాడు. తన మార్గములన్నిటిలో నీతి గలవాడు. అధిక శక్తి గలవాడు. నీ దోషములన్నిటినీ క్షమించువాడు. నీ సంకటములన్నిటినీ కుదుర్చువాడు. నిన్న నేడు ఒక్కటి రీతిగా ఉన్నవాడు. ఓర్పునకును ఆదరణకును కర్తయగు దేవుడు. యెహోవా బాహువా కీర్తనీయుడు. నా చేతులకు యుద్ధమును నా వేళ్లకు పోరాటమును నేర్పువాడైయున్నాడు. అన్న వస్త్రములను గ్రహించువాడు. నన్ను యథార్థ మార్గమున నడిపించువాడు. నిన్ను పంపినవాడు కుమ్మరి పరిశుద్ధాలయము. నా దీపము వెలిగించువాడు. మాటలాడిన యెహోవా నన్ను చూచినవాడు. బలము ధరింపజేయువాడు. శిల్పి నిర్మాణకుడు సహవాసమునకు మిమ్మును పిలిచిన దేవుడు.
తీర్చుటకు శక్తిమంతుడు, కృపాక్షమాపణలు గల దేవుడు, మన కొరకు విజ్ఞాపనము చేయువాడు, మనకు జయము అనుగ్రహించుచున్న దేవుడు, సమస్త దేవతల కంటెను ఆయన పూజనీయుడు, సమస్తమునకు ఆధారభూతుడు యేసుక్రీస్తు, నజరేయుడైన యేసుక్రీస్తు, మనుష్య కుమారుడు, దేవుని కుమారుడు, దావీదు కుమారుడు, మెస్సీయా రబ్బీ, పరలోకము నుండి దిగి వచ్చినవాడు, మరణ ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడు, ఆశ్చర్యకరుడు, ఆలోచనకర్త, బలవంతుడైన దేవుడు, నిత్యుడగు తండ్రి, సమాధానకర్తయగు అధిపతి, శిశువు నిజమైన వెలుగు, ఇజ్రాయేలీయులను ఏలబోవువాడు, సమాధాన కారకుడు, యూదుల రాజుగా పుట్టినవాడు, అక్షయుడు, అదృశ్యుడు, రాజులకు రాజు, ప్రభువులకు ప్రభువు, అద్వితీయుడు, సర్వాధిపతి, సమీపింపరాని తేజస్సులో ఆయన మాత్రమే నివసించువాడు, అమరత్వము గలవాడు, సమస్తమునకు జీవాధారకుడు, గొప్ప కాపరి, ప్రధాన కాపరి, గొర్రెల కాపరి, ఇజ్రాయేలునకు కాపరి, ఆత్మల కాపరి, అధ్యక్షుడు, మంద కాపరులకు సహకారి, మహావివేకి, అధిక బల సంపన్నుడు, పర్వతములను తీసివేయువాడు, పర్వతములను బోర్లదోయువాడు, భూమిని దాని స్థలముల నుండి కదిలించువాడు, భూమి స్తంభములను అదర చేయువాడు, నక్షత్ర రాశులను చేసినవాడు, నిన్ను రక్షించువాడు, వెయ్యి తరముల వరకు కరుణించువాడు, అంతరింద్రియములను పరీక్షించువాడు, మహోపకారి, మహాపరాక్రమశాలి, సమస్తమును మనకు ధారాళముగా దయచేయు దేవుడు, రక్షించుటకును నశింపజేయుటకును శక్తిమంతుడు, అగోచరుడు, అధికాంక్షణీయుడు, నిత్య జీవపు మాటలు గలవాడు, భూమ్యాకాశములను సృజించిన యెహోవా, అధికారుల పొగరును ఆయన అణచివేయువాడు, ఆశ్చర్యమైన ఆలోచన శక్తియు, అధిక బుద్ధియు అనుగ్రహించువాడు, కోపము అణచుకొనువాడు నావాడు, నీతిమంతులను పరిశోధించువాడు, అక్రమము చేయనివాడు నాయన తండ్రి, నా జీవదాతయైన దేవుడు, దేవుళ్ళలో యెహోవా
బలము నుండియు, ఎలుగు వంటి యొక్క బలము నుండియు నన్ను రక్షించిన యెహోవా, ప్రాణమునకును దీర్ఘాయుష్యుకును మూలమైన వాడు, గాయపరచువాడను స్వస్థపరచువాడను నేనే, నిన్ను స్తోత్రించుటకు నీవే కారణభూతుడవు, మరల అంటు కట్టుటకు శక్తి గలవాడు, విధేయులైన వారికందరికి నిత్య రక్షణకు కారకుడు, స్వాస్థ్యమనుగ్రహించుటకు శక్తిమంతుడు, ఆకాశమును మేఘములతో కప్పువాడు, భూమి కొరకు వర్షము సిద్ధపరచువాడు, పర్వతముల మీద గడ్డి మొలిపించువాడు, పశువులకును అరుచుచుండ పిల్ల కాకులకును ఆహారమిచ్చువాడు, గొర్రె బొచ్చు వంటి హిమము కురిపించువాడు, బూడిద వంటి మంచు కణములు చల్లువాడు, ముక్క ముక్కలుగా వడగళ్ళు విసరువాడు, తన కృప కొరకు కనిపెట్టు వారి యందు యెహోవా ఆనందించువాడు, నా తల ఎత్తువాడు, ఎల్లప్పుడూ విజయోత్సవముతో ఊరేగించుచున్న దేవుడు నీవు, అనుదినము తప్పగా సేవించుచున్న నీ దేవుడు, శత్రువులను అణగద్రొక్కువాడు, సత్క్రియ నారంభించిన వాడు, భూమి మీద వర్షము కురిపించువాడు, పొలముల మీద నీళ్లు ప్రవహింపజేయువాడు, కాలములను సమయములను మార్చువాడు, సిలువ వేయబడిన క్రీస్తు పస్కా పశువు అద్వితీయ కుమారుడు, సర్వోన్నతుడైన దేవుని కుమారుడు, నీతిమంతుడైన నా సేవకుడు, ప్రకాశమానమైన వేకువ చుక్క, ఫలము దయచేయువాడు, తగులు రాయి అభ్యంతరము కలిగించు బండ, బోను చిక్కువల దిగినవాడు తానే, సిద్ధపరచిన వాడు పరిశుద్ధ స్థలము, తృణీకరింపబడిన వాడు మనుష్యుల వలన విసర్జింపబడిన వాడు, వ్యసనాక్రాంతుడు వ్యాధిననుభవించిన వాడు, మనుష్యులు చూడనొల్లని వాడు, మొత్తబడిన వాడు దేవుని వలన బాధింపబడిన వాడు, తల్లి చింతాక్రాంతుడు నరుడు అభిషేకించువాడు, నిరంతరము స్తుతింపబడుచున్న ప్రభువు సంచకరువు, వాడి అయినా రెండంచులు గల ఖడ్గము సంఘమునకు శిరస్సు, సమస్త ప్రధానులకును అధికారులకును శిరస్సు, నమ్మకమైన సాక్షి మధ్యవర్తి అల్ఫా ఒమేగా, నీతి చిగురు నీతి పరుడు రక్షణ గలవాడు, దీనుడు యూదుల రాజైన నజరేయుడగు యేసు, హెచ్చించువాడు శక్తిమంతుడు ప్రియకుమారుడు, పునరుద్ధానం
నేను జీవమును నేనే, మృతుడై మరలా బ్రతికిన వాడు జీవాధిపతి, మరణము నుండి రక్షింపగలవాడు. నీతిమంతుల త్రోవను సరాళము చేయువాడు దేవుడు, సజీవులకును మృతులకును న్యాయాధిపతి, శాశ్వతముగ జీవము గల దేవుడు. నరులను జంతువులను రక్షించువాడు, కెరూబుల మధ్యను నివసించుచున్న ఇశ్రాయేలీయుల దేవుడు, భూమి ఆకాశములను కలుగజేసిన అద్వితీయ దేవుడు, సకల రాజ్యములకు దేవుడు, అలంకరింపబడిన రాజు. అబ్రహామును విమోచించిన యెహోవా ఆపత్కాలములో నమ్ముకొనదగిన సహాయకుడు. నేను చేసినవన్నీయు నాతో చెప్పినవాడు, నీతో మాటలాడుచున్న నేను, మహాదుర్గము పరమందును భూమి మీదను సూచక క్రియలను ఆశ్చర్య కార్యములను చేయువాడు. కరుణా సంపన్నుడు చేయి పట్టుకొని నడక నేర్పినవాడు, కౌగిలించుకొనినవాడు పరలోకపు రాజు. గర్వముతో నటించు వారిని అణపశక్తుడు, మహోగ్రత గలవాడు, యథార్థ హృదయులను రక్షించు దేవుడు, హృదయ రహస్యములు ఎరిగిన దేవుడు, స్వస్థపరచినవాడు. మా శత్రువుల చేతిలో నుండి మమ్మును రక్షించువాడు, కృపానిధి నా కోట తన చిత్తము చొప్పున జరిగించువాడు, మార్పులేని యాజకత్వము కలిగిన వాడు. శోధింపబడు వారికి సహాయము చేయగలవాడు, పరిశుద్ధాత్మను అనుగ్రహించిన దేవుడు. మందవలే యోసేపును నడిపించువాడు, అగ్ని ప్రాకారము నిలువబెట్టుటకు శక్తి గలవాడు, తన సేవకుని క్షేమమును చూచి ఆనందించు యెహోవా. అడుగు వాటన్నిటికంటెను ఊహించు వాటన్నిటికంటెను అత్యధికముగా చేయ శక్తి గల దేవుడు. సమస్తము ఎరిగిన వాడు పూట కాపు, దేవుని మర్మమైయున్న క్రీస్తు మంచు వంటి పరిశుద్ధాత్మ, పావురము వంటి పరిశుద్ధాత్మ, వస్త్రము వంటి పరిశుద్ధాత్మ, వర్షము వంటి పరిశుద్ధాత్మ, ముద్ర వంటి పరిశుద్ధాత్మ, గాలి వంటి పరిశుద్ధాత్మ, తైలము వంటి పరిశుద్ధాత్మ, నిరీక్షణకర్త నా తండ్రివి, నా దేవుడవు. తండ్రి లేని వారికి నీవే సహాయుడవయ్యున్నావు, నీ తండ్రి యొక్క దేవుడైన యెహోవా మీ తండ్రులకు చేసిన ప్రమాణమును నెరవేర్చువాడు. నిన్ను కనిన దేవుడు, నిన్ను సృష్టించిన తండ్రి, పరలోకమందున్న మా తండ్రి ఒక్కడే. తల్లి గర్భము నందు పడినది మొదలుకొని నన్ను ప్రత్యేక పరచి తన కృపచేత నన్ను పిలిచిన దేవుడు చీకటిలో నుండి
మొత్తువాడు. గొప్ప కార్యములు చేసిన దేవ సమస్త దేవతల కంటే గొప్పవాడు. యోనా కంటే గొప్పవాడు, సొలొమోను కంటే గొప్పవాడు, దేవాలయము కంటే గొప్పవాడు, దేవదూతల కంటే శ్రేష్ఠుడు, అందరి కంటే గొప్పవాడు, అబద్ధమాడనేరని దేవుడు, వాగ్దానము చేసిన వాడు, నమ్మదగిన వాడు, వాగ్దానము చేయబడిన ఆత్మ, అమూల్యములను అత్యధికములునైన వాగ్దానములను అనుగ్రహించువాడు. పితరులకు చేయబడిన వాగ్దానముల విషయములో దేవుడు సత్యవంతుడు. నన్ను స్థిరపరచిన తండ్రి సింహాసనము మీద నన్ను ఆసీనునిగా చేసి తన వాగ్దానము ప్రకారము నాకు కుటుంబము కలుగ చేసిన యెహోవా, ఉదయకాలమున బాహువు నా కొండ, నెమ్మది దయచేసిన యెహోవా, యెహోవా మన శాసనకర్త, జీవింపజేయు ఆత్మా, జీవము గల తండ్రి, పాపులకు స్నేహితుడు, విశ్రాంతి దినమునకు ప్రభువు, విరిగిన హృదయము గల వారికి యెహోవా ఆసన్నుడు, నీతిమంతులకు యెహోవాయే సంరక్షకుడు, ఆపత్కాలమున రక్షణాధారము, సంపూర్ణ సిద్ధి పొందిన కుమారుడు, నేను నా ఆత్మయందు సేవించుచున్న దేవుడు, అల్లరికి కర్తకాడు, ఆలోచనలన్నిటినీ సంకల్పములన్నిటినీ ఎరిగినవాడు, అందరి హృదయములను పరిశోధించువాడు, పుట్టించువాడు, బీదలకు శరణ్యము, దరిద్రులకు కలిగిన శ్రమలు వారికి శరణ్యము, ప్రముఖుడు ఉభయులకు వెలుగునిచ్చువాడు, వెలుగును సృజించువాడు, అంధకారము కలుగజేయువాడు, సమాధానకర్తను కీడును కలుగజేయువాడు, సహకారుడు నీతిమంతులను ఆశీర్వదించువాడు, గాలివాన తగులకుండ ఆశ్రయము, మహిమా స్వరూపి అయిన ఆత్మా, కృపకు మూలమగు ఆత్మా, తీర్పు తీర్చు ఆత్మా, దహించు ఆత్మా, శక్తియు ప్రేమయు ఇంద్రియ నిగ్రహము గల ఆత్మా, ప్రభువగు యెహోవా ఆత్మా, నిత్యుడగు ఆత్మా, జ్ఞాన వివేకములకు ఆధారమగు ఆత్మా, ఆలోచన బలములకు ఆధారమగు ఆత్మా, యెహోవ ఎడల భయభక్తులను పుట్టించు ఆత్మా, విజ్ఞాపన చేయు ఆత్మా, పరిశుద్ధమైన ఆత్మా, దేవుని యొద్ద నుండి వచ్చు ఆత్మా, జీవజలనది ప్రవాహ జలము ప్రభువు శక్తి, సర్వోన్నతుని శక్తి, నూతన ఆత్మా మృదులలో నుండి యేసును లేపిన వాని ఆత్మా, దత్తపుత్రాత్మా నీలో నివసించుచున్న
నడిపించు ఆత్మా, సహాయము చేయు ఆత్మ, సాక్ష్యమిచ్చు ఆత్మా. దేవుని పరిశుద్ధాత్మా మనకు అనుగ్రహింపబడిన పరిశుద్ధాత్మా, అభిషేకము కృత మధ్యము ప్రేరేపించిన ఆత్మా, దేవుని వ్రేలు కుమారుని ఆత్మా, జలములపై అల్లాడిన ఆత్మ, జీవాత్మా, ఉపకారాత్మా, సర్వశక్తుడగు దేవుని ఊపిరి యెహోవా పెట్టిన దీపము, విశ్రాంతినిచ్చు ఆత్మా, పరిశుద్ధాత్మా అనువరము, ఏడు సువర్ణ దీపస్తంభములా, మధ్యను మనుష్య కుమారుని పోలినవాడు, పాదములా మట్టునకు దిగుచున్న వస్త్రము ధరించుకొని, రొమ్మునకు బంగారు దట్టి కట్టుకొని నావాడు, తెల్లని ఉన్నిని పోలిన తల వెంట్రుకలు గలవాడు, అగ్ని జ్వాలల వంటి నేత్రములు గలవాడు, అపరంజి పాదములు గలవాడు, విస్తార జల ప్రవాహములా ధ్వని వంటి కంఠస్వరము గలవాడు, కుడి చేత ఏడు నక్షత్రములు పట్టుకొని నావాడు, మహా తేజస్సుతో ప్రకాశించుచున్న సూర్యుని వలె ముఖము గలవాడు, జీవ వృక్ష ఫలములు భుజింపనిచ్చువాడు, జీవ కిరీటమిచ్చువాడు, మరుగైన మన్నాను భుజింపనిచ్చువాడు, తెల్లరాతిని ఆ రాతి మీద చెక్కబడిన ఒక కృత పేరు ఇచ్చువాడు, జనుల మీద అధికారం ఇచ్చువాడు, బేకువ చుక్కను ఇచ్చువాడు, దేవుని ఏడాత్మలును గలవాడు, తెల్లని వస్త్రములు ధరించుకొని నావాడు, సత్యస్వరూపియగు పరిశుద్ధుడు, రాబోవు శోధన కాలములు కాపాడువాడు, జయించువాని నా దేవుని ఆలయములు ఒక స్తంభముగా చేసేదను, దేవుని పేరును ఇచ్చువాడు, యెరూషలేమును నా దేవుని పట్టణపు పేరును ఇచ్చెడివాడు, ఆయన క్రొత్త పేరును మనకు ఇచ్చువాడు, తన ప్రజలను ఎడబాయువాడు కాడు, తన స్వాస్థ్యమును విడనాడువాడు కాడు, ఆయన మనలను ప్రేమిస్తున్నాడు అని ఇతరులు తెలుసుకును రీతిగా చేయువాడు, దేవుని సృష్టికి ఆదియునైన వాడు, ప్రేమించువారినందరినీ గద్దించి శిక్షించువాడు, జయించువాని ఆయన సింహాసనము మీద కూర్చుండనిచ్చువాడు, దాసుడు వట్లవాడు మరియ కుమారుడు, ఇశ్రాయేలు యొక్క ఆదరణ సజీవుడగు దేవుని కుమారుడు, నక్షత్రము రాజదండము రక్షణకర్త, ఇశ్రాయేలునకు బండ మేపెడివాడు, యాకోబు కొలచు పరాక్రమశాలి, పరిశోధింపజాలని మహాకార్యములను చేయువాడు, గ్రహి
గ్రహింపలేని గొప్ప కార్యములను చేయువాడు, దయచూపువాడు, నీతి గల న్యాయాధిపతి అయిన ప్రభువు, శాశ్వతముగా సింహాసనాసీనుడైన వాడు, నిరంతరము రాజు, మహిమా ఘనతా ప్రభావములు పొందనర్హుడు, సూర్యకాంత పద్మరాగములను పోలినవాడు, ప్రసిద్ధుడు, అధిక తేజస్సు గలవాడు, దావీదుకు చిగురు, యూదా గోత్రపు సింహము, ఏడు కొమ్ములను ఏడు కన్నులను గలవాడు, గ్రంథమును తీసుకొని దాని ముద్రలను విప్పుటకు యోగ్యుడు, శక్తియు ఐశ్వర్యమును జ్ఞానమును బలమును ఘనతయు మహిమయు స్తోత్రమును పొందనర్హుడు, ఉత్తరమిచ్చువాడు, కనికరము చూపుటయందు సంతోషించువాడు, సముద్ర తరంగముల మీద నడుచువాడు, కొండలకు దేవుడు, లోయలకు దేవుడు, మర్మములను బయలు పరచగల దేవుడు, లోకమంతటను సంచారము చేయు యెహోవా, నిజమైన ఆహారము, ప్రకాశమానమైన మంచు నాధారం అన్నవాడు, ముద్ర వేసిన వాడు, సింహాసన మధ్యమందుండు గొర్రె పిల్ల, జలములా బుక్కల యొత్తకు నడిపించువాడు, కన్నుల నుండి ప్రతి బాష్ప బిందువును తుడిచి వేయువాడు, సర్వ సృష్టికి ఆది సంభూతుడు, అదృశ్య దేవుని స్వరూపి, నీతి స్వరూపుడవగు తండ్రి, నమ్మకమైన సృష్టికర్త, నాయకుడు, ఐశ్వర్యవంతుడు, పరలోకము నుండి దిగి వచ్చిన ఆహారము, కరుణాధారము, విమోచకుడు, అర్పణము, దేవుని మహిమ యొక్క తేజస్సు, దేవుని తత్వము యొక్క మూర్తిమంతము, నిర్దోషమును నిష్కళంకమునకు గొర్రె పిల్ల, భూమి మీద నుండి తన జనుల నిందను తీసివేయువాడు, పరిచారకుడు, అన్యజనులకు దేవుడు, అతిశయాస్పదము విమోచనము కలుగ చేయువాడు, సత్యవంతుడు, సంపూర్ణముగా రక్షించుటకు శక్తిమంతుడు, నిరంతరము యాజకుడు, పరిమళవాసన విమోచనాక్రయధనము, శాంతికరము, గిలాదులో గుగ్గిలము, ఎండిన భూమిలో మొలిచిన మొక్క రక్షణ శృంగము, క్రొత్త నిబంధనకు మధ్యవర్తి అయిన యేసు లోక రక్షకుడు, చెప్ప సఖ్యము కాని దేవుని వరము, పరిశోధింపబడిన రాయి వైద్యుడు, దేవుడేర్పరచుకొని నా క్రీస్తు, మెరుగు పెట్టిన అంబు దీపము,
సత్య సంపూర్ణుడు దయగల ఆత్మా ఆశ్రయస్థానము అంకురము అత్యున్నతుడు సజీవమైన రాయి రక్షించుటకు బలాఢ్యుడు జల్దరు వృక్షము శరీరమునకు రక్షకుడు స్నేహించిన వాడు ఆసగల ప్రాణమును తృప్తిపరచువాడు ఆకలి కొనిన వారి ప్రాణమును మేలుతో తృప్తిపరచువాడు ఎముకలకు ప్రభువైన యెహోవా కుడి చేత రక్షించువాడు నమ్మిన వారికందరికీ అతడు తండ్రి తన ప్రజలందో ప్రీతి గలవాడు ఆకాశమునకెక్కి మరలా దిగినవాడు తన పిడికిళ్లతో గాలిని పట్టుకున్నవాడు బట్టలు నీళ్లు మూట కట్టినవాడు భూమి యొక్క దిక్కులన్నిటిని స్థాపించినవాడు బలముని నడికట్టుగా కట్టుకొనినవాడు తన శక్తి చేత పర్వతములను స్థిరపరచువాడు ఆత్మ సంబంధమైన ప్రతి ఆశీర్వాదమును మనకనుగ్రహించువాడు స్తుతికి కారణభూతుడు రాజులకు విజయము దయచేయువాడు మడిగల జలములలో మార్గము కలుగా చేయువాడు నిరీక్షణాస్పదము తల్లి గర్భము నుండి నన్ను ఉద్భవింపజేసినవాడు ప్రాపకుడవు జ్ఞానేంద్రియములను హృదయమును శోధించువాడు భూషణ కిరీటము సౌందర్యము గల మకుటము అందరికీ పైగా ఉన్నవాడు అన్నిటికంటే ముందుగా ఉన్నవాడు మమ్మును ద్వేషించు వారిని సిగ్గుపరచువాడు సర్వభూమికి మహారాజు దేవుని శ్వాసము కొలతలేని ఆత్మా క్రీస్తు యేసునందు జీవమునిచ్చు ఆత్మా ప్రవచనాత్మా ఆత్మను గూర్చిన వాగ్దానము సన్నిధి తన పొడిసిటిలో జలములు కొలిచినవాడు జేనతో ఆకాశములా కొలచూచినవాడు భూమిలోని మన్ను కొలపాత్రలో ఉంచినవాడు త్రాసుతో పర్వతములను తోచినవాడు తోనిక చేత కొండలను తోచినవాడు భూమండలము మీద ఆసీనుడు అన్నిటికీ నీ పేరులు పెట్టి పిలుచువాడు అడోని సొంతగాడు యెహోవా ఎలోహీం నిత్యాశ్రయ దుర్గము నీళ్లను విభజించినవాడు అగాధ జలములలో నడిపించినవాడు బాల్యము నుండి నా ఆశ్రయము ఘనమైన చెట్టును నీచమైనదిగాను నీచమైన చెట్టును ఘనమైనదిగాను చేయువాడు పచ్చని చెట్టు ఎండిపోవునట్లును
ఎండిన చెట్టు వికసించునట్లును చేయువాడు. ఆకాశమందలి దేవుడు చెబులను కలుగా చేసినవాడు, కంటిని నిర్మించినవాడు, మనుష్యులకు తెలివి నేర్పువాడు, శక్తిమంతుడై ఘనత వహించినవాడు, సమస్తమును బాగుగా చేసినవాడు. పరిశుద్ధాలయమందుండు దేవుడు అహంకారులను ఎదిరించువాడు, దీనులకు కృప అనుగ్రహించువాడు, జీవ ప్రాప్తులనుగా మమ్మును కలుగజేయువాడు. అనుదినము మా భారము భరించువాడు. పూజార్హుడు వాత్సల్య సంపూర్ణుడు నిత్యము సింహాసనాసీనుడు, నిన్ను అలంకరించువాడు, నా తలను కాయువాడు, గర్భము నుండి నన్ను తీసినవాడు. ఎబెనెజరు అగ్నిస్తంభముల వంటి పాదములు కలవాడు, ఏక మనస్సు కలుగజేయువాడు, తన నిబంధనను తన కృపను జ్ఞాపకము చేసుకొనువాడు, నరుల శక్తికి మించినవాడు, పర్వతములను నిరూపించువాడు, గాలిని పుట్టించువాడు, ఉదయమున చీకటి కమ్మజేయువాడు. మనుష్యుల యోచనలు వారికి తెలియజేయువాడు, భూమి యొక్క ఉన్నత స్థలము మీద సంచరించు దేవుడు, జనముల అల్లరిని చల్లార్చువాడు, వాక్కును పంపి బాగు చేయువాడు, వాక్యము చేత బ్రతికించువాడు, వాక్యము చే సరిచేయువాడు. అగ్ని వంటి మాటలు గలవాడు, పండను బద్దలు చేయు, సుత్తి వంటి మాటలు గలవాడు, విత్తనము వంటి వాక్యము గలవాడు, బంగారు కంటెను విస్తారమైన మేలిమి బంగారు కంటెను కోరదగిన మాటలు గలవాడు, తేనె కంటెను జుండి తేనె ధారల కంటెను మధురమైన వాక్యము గలవాడు, అతి మనోహరుడు ధవళ వర్ణుడు వర్ణుడు ఆశాబద్ధుడు, నాగానము నా భాగము దేవాది దేవుడు, జ్ఞానాధారము నేనే పరిశుద్ధాత్మ పూర్ణుడు, బహుగా స్తుతి నొందా తగిన వాడు, పడిన గుంటలలో కలిగించు ఖడ్గము, హృదయము కంటే అధికుడు మెల్కీసెదెకు శాలేము రాజు, నీతికి రాజు సమాధానపు రాజు, ఆదియు అంతము లేనివాడు మూలకు తలరాయి, ద్వేషించువాడు ఇజ్రాయేలు యొక్క బలిష్ఠుడు,
వాడు, సమస్తమును కట్టినవాడు, నరులను కనిపెట్టువాడు, క్రియలోను వాక్యములోను శక్తి గల ప్రవక్త. నా మరుగు చోటు నా క్షేమాధారము, నా శైలము నా ఉన్నత దుర్గము, నా రక్షణాధారము నా కీర్తన కాస్పదము, నా పానీయ భాగము దేశములో మహారక్షణ కలుగజేయువాడు. సదాకాలము దేవుడు గర్భము తెరచువాడు, గర్భము మూయువాడు, తండ్రుల దోషమును వారి తరువాత వారి పిల్లల ఒడిలో వేయువాడు. అపవాది క్రియలను లయపరచువాడు, మంచి విత్తనము విత్తువాడు, దూతల ఆలోచన నెరవేర్చువాడు, పాడైన స్థలములను బాగు చేయువాడు, భూమిని పరచినవాడు, శత్రువులనందరినీ దవడాయ ముఖ మీద కొట్టువాడు, దుష్టుల పళ్ళు విరుగ కొట్టువాడు, బలాత్కారుల నుండి నన్ను రక్షించువాడు, మహాశ్చర్య కార్యములు చేయువాడు. నీ మీద నున్న నా పడు ఆత్మా, తన ఆత్మలు పాలు దయచేయువాడు, ఆత్మను అనుగ్రహించి అద్భుతములు చేయువాడు, పూర్ణ శాంతి గలవానిగా కాపాడువాడు, ఇశ్రాయేలును నిర్మించిన వాడు, ఇశ్రాయేలు పరిశుద్ధ దేవుడు, ఇశ్రాయేలీయులకు ఆధారమైన వాడు, ఇశ్రాయేలీయులకు ఆశ్రయదుర్గము, ఇశ్రాయేలు యొక్క వెలుగు, ఇశ్రాయేలు రాజు, ఇశ్రాయేలు యొక్క అతిశయాస్పదము, అందరికీ తండ్రి, ఇశ్రాయేలునకు తండ్రి, నీతిమంతులకు తండ్రి, అబ్బా తండ్రి, ఆత్మలకు తండ్రి, పక్షపాతము లేని తండ్రి, తీర్పు తీర్చు తండ్రి, నాకు తోడుగా ఉన్న దేవుడు, నాకు కృప చూపుచున్న దేవుడు, నాకు సహాయము చేయుచున్న దేవుడు, సకలమైన ఉపద్రవములలో నుండి నన్ను రక్షించిన యెహోవా, నేను పొందిన అవమానమును తీర్చిన యెహోవా, నన్ను బలపరచువాడు, నా ప్రతి అవసరమును తీర్చువాడు, దోషమును అతిక్రమమును పరిహరించువాడు, కార్యముల యందు నేర్పరి భయములన్నిటిలో నుండి తప్పించువాడు, శ్రమలన్నిటిలో నుండి రక్షించువాడు, నేత్రములకు వెలుగిచ్చువాడు, కొదువలు తీర్చు దేవుడు, న్యాయస్థుడు,
సమస్తమైన కీడులలో నుండి తప్పించు దేవుడు, మరణము నుండి ప్రాణమును కాపాడువాడు. కన్నీళ్ళు విడవకుండా కన్నులను కాపాడువాడు, జారి పడకుండా పాదములను తప్పించువాడు. తొట్టిల్లకుండా కాపాడుటకు శక్తిమంతుడు, వాకలహము మాన్పి గుడారములు దాచువాడు. నోటి మాటల చేత కలుగు నొప్పి తగులకుండా చాటు చేయువాడు. లంగరు బోధకుడు అందరిలో ఉన్నవాడు, మందిరమును మహిమతో నింపువాడు, జ్ఞాన బలములు కలవాడు, ఆహారము సిద్ధపరచువాడు, పెండ్లి కుమారుడు నిరంతరము మాకు దేవుడు. అబ్రహామును పేరు పెట్టినవాడు, నిబంధన చేసినవాడు, మేఘ స్తంభములు ఉండినవాడు, అగ్ని స్తంభములు ఉండినవాడు, ఏమీ తక్కువ కాకుండా చేయువాడు. అంతటినీ సృజించి వాటినన్నిటిని కాపాడువాడు, మహిమ గల రాజు, బల శౌర్యములు గల యెహోవా, భూపతులకు అధిపతి, దానియేలు యొక్క దేవుడు, సర్వలోకమునకు రాజు, దండన విధించువాడు, ఇస్సాకు భయపడిన దేవుడు, న్యాయమైన సంగతులు చెప్పువాడు, యథార్థమైన సంగతులు తెలియజేయువాడు, పరాక్రమము గల బాహువు గలవాడు, ఆజ్ఞ ఇచ్చునప్పుడు నీతిమంతుడు, తీర్పు తీర్చునప్పుడు నిర్మలుడు, మట్టపు గుండు చేత పట్టుకున్నవాడు, చేతిలో చేట పట్టుకున్నవాడు, అత్యధిక విజయము దయచేయువాడు, అగ్నితో బాప్తిస్మమిచ్చువాడు, అద్వితీయ జ్ఞానవంతుడు, ఆరోగ్యము కలుగజేసి గాయములు మాన్పువాడు, ఆకాశములలో మహిమను కనుపరచువాడు, ఆత్మలను పరిశోధించువాడు, ఆపత్కాలమందు నా ఆశ్రయము, ఆకాశములకు సృష్టికర్తయగు యెహోవా, భీకరుడు మహామహుడు, సమస్తమును ఏలువాడు, సమస్తమునకు వారసుడు, అన్యజనులందరి ఎదుట మహోన్నతుడు, యెహోవా పరదేశులను కాపాడువాడు, తండ్రి లేని వారిని విధవరాండ్రను ఆదరించువాడు, అరుణోదయా దర్శనము సశరీరుడు, గొప్ప వెలుగు పరమాత్ముని కుమారుడు, దేవుని స్వరూపి అయిన క్రీస్తు పరలోకము నుండి వచ్చువాడు, నూతన సృష్టిగా చేయువాడు, నూతన క్రియా చేయువాడు, నూతన బలము అనుగ్రహించువాడు, నూతన బుద్ధి
ఉంచువాడు. నూతన స్వభావము కలుగా చేయువాడు. నూతన మనస్సును పుట్టించువాడు. నూతన హృదయము ఇచ్చువాడు. నూతన జీవము ఇచ్చువాడు. నూతన కీర్తన దయచేయువాడు. నూతన కార్యము చేయువాడు. భూమి మీద నాశనములు కలుగజేయువాడు. సముద్ర జలములను రాశిగా కూర్చువాడు. అగాధ జలములను కొట్లలో కూర్చువాడు. అంతరంగములు సత్యము కోరువాడు. మనుష్యుల అంతరంగముల జీవాత్మను సృజించు యెహోవా. సర్వనరులను లక్ష్య పెట్టువాడు. ఆయన ప్రతిదినము కోపపడు దేవుడు. త్రోసివేయని వాడు. ఎక్కలేనంత ఎత్తైన కొండ మనలను సృజించిన యెహోవా. నిరీక్షణాధారము కరుణా కటాక్షములు గలవాడు. సహాయకర్త జగత్తును అందలి సమస్తమును నిర్మించిన దేవుడు. ఆకాశమునకును భూమికిని ప్రభువు. హస్తకృతములైన ఆలయములలో నివసింపనివాడు. అందరికిని జీవమును ఊపిరిని సమస్తమును దయచేయువాడు. మనుష్యుల చేతులతో సేవింపబడువాడు కాడు. మనలో ఎవనికిని దూరముగా ఉండువాడు కాడు. భూదికంతముల నివాసులందరికీ దేవుడు ఆకాశవాహనుడు. మేఘవాహనుడు రథమును గుర్రమును సేనను సూరులను నడిపించువాడు. మరుగుపరచుకును దేవుడవైయున్నావు. దయా దాక్షిణ్య పూర్ణుడు నీకు ముందుగా పోవుచు. మెట్టగానున్న స్థలములను సరాళము చేయువాడు. ఇత్తడి తలుపులను పగులాగొట్టువాడు. ఇనుప గడియలను విడగొట్టువాడు. పెట్టి నిన్ను పిలుచువాడు. మార్గములన్నీ సరాళము చేయువాడు. అన్యజనులకు వెలుగయుండునట్లు నిన్ను నియమించినవాడు. నా నోరు వాడి గల ఖడ్గముగా చేయువాడు. నాలో తన్ను మహిమ పరచుకొనువాడు. అధిక ఘనత వహించినవాడు. అపరాధ పరిహారార్థ బలి సత్య సాక్షి. రక్షణకు కారణభూతుడగు దేవుడు. కృపా కనికరము గల దేవుడు. రక్షణాశ్రయ దుర్గము మహిమ పరచువాడు. సమస్త దుర్నీతి నుండి మనలను పరచు
పవిత్రులనుగా చేయువాడు. మన పాపముల నుండి మనలను విడిపించువాడు, గొప్ప రక్షణ కలుగజేయువాడు, నిత్యము కనికరము చూపువాడు, పరిశుద్ధత అంగలార్పును నాట్యముగా మార్చువాడు, ముండ్ల కిరీటమును ధరించిన వాడు, పరలోకమందున్న యజమానుడు. మీ కొరకు వింత కార్యములను జరిగించిన యెహోవా, రాబోవువాడు మృతులలో నుండి ఆది సంభూతుడుగా లేచినవాడు, ఉన్నతమందు ఆసీనుడైన దేవుడు, గొప్ప యాజకుడు మహిమ గల దేవుడు, శిలోహు ప్రథమ ఫలము కడపటి ఆదాము, జనములలో నుండి మిమ్మును వేరుపరచిన దేవుడు, పుట్టించి స్థాపించిన దేవుడు, యాకోబును ప్రేమించిన దేవుడు, మారాను మధురముగా మార్చిన దేవుడు, నేనున్నానని చెప్పువాడు, నా హృదయమునకు ఆశ్రయదుర్గమును, స్వాస్థ్యమునైన వాడు, మన దేవుడైన యెహోవా మహిమ నిరీక్షణ, ప్రజలను పరిపాలించు అధిపతి, అనేక సహోదరులలో జ్యేష్ఠుడు, నిబంధన దూత ఎఫ్రాయిమీయులకు సింహము వంటి వాడు, యూదా వారికి కొదమ సింహము వంటి వాడు, తన దూతలను వాయువులుగాను, తన సేవకులను అగ్ని జ్వాలలుగాను చేసుకొనువాడు, పరిశుద్ధుడును నిత్య నివాసియునైన వాడు, 10,000 మందిలో గుర్తింపదగిన వాడు, ప్రకటించువాడు రక్షించువాడు, గ్రహింపజేసిన వాడను నేనే, స్తోత్రము చేయు ఆత్మా, ప్రత్యక్షమైన యెహోవా, ఆది నుండి ఉన్నవాడు, ఏలియా యొక్క దేవుడు, శద్రకు మేషాకు అబేద్నెగు అనువారి దేవుడు, సర్వలోకమునకు దేవుడు, బహురౌద్రము గలవాడు, ముఖాముఖిగా మాటలాడు దేవుడు, మోయువాడు నీతిమంతులను ఆయన, ఎన్నడును కదలనీయడు, క్రియలన్నీయు విచారించువాడు, హృదయమును ఏకరీతిగా నిర్మించినవాడు, నరుల కంటే అతి సుందరుడు, సమస్తమును పూర్తిగా నింపువాడు, కార్యకారి చేతిలో వాడిగల కొడవలి గలవాడు, చేతిలో ఉగ్రత పాత్ర గలవాడు, చేతిలో భూమ్యాగాధ స్థలములు గలవాడు, చేతి దెబ్బ వలన క్షీణింపచేయగలవాడు, చేతి పనిని స్థిరపరచువాడు, తన చేతి పనుల మీద మనకు అధికారమిచ్చినవాడు, నీ చేతి పనులను ఆశీర్వదించువాడు, చేతులెత్తి మనలను
ఆశీర్వదించువాడు. తన అరచేతుల మీదనే నన్ను చెక్కుకున్నవాడు. పరిపూర్ణ జ్ఞానము గలవాడు. ప్రతి విధమైన రోగమును ప్రతి విధమైన వ్యాధిని స్వస్థపరచువాడు. మన ప్రవర్తన చూచి ఆనందించువాడు. తన భక్తుల ప్రవర్తనను కాయువాడు. ప్రేమ సమాధానములకు కర్తయగు దేవుడు. అక్షయ బీజము నీతి న్యాయములు జరిగించుచున్న యెహోవా పొదలో నుండిన వాడు. అత్యంతమైన ఘనత గలవాడు. అన్యజనులకు రాజు అంతము వరకు ప్రేమించువాడు. అంతము వరకు స్థిరపరచువాడు. యెహోవా నామము బలమైన దుర్గము. నీతిమంతుడు అందులోనికి పరిగెత్తి సురక్షితంగా నుండును. సామెతలు 18:10. 1000 నామములు ఒక చిన్న పుస్తకంలో పొందుపరిచినాము. ఈ నామముల పుస్తకము లేక ఈ నామముల ప్రసంగములు పుస్తకములు కావలసిన వారు మా యూపీఎఫ్ ఆఫీస్ను సంప్రదించగలరు. మీ ప్రార్థనా సమయంలో ఒక్కొక్క నామం ఎత్తిపట్టి దేవుని గుణములను ధ్యానిస్తూ 2 చేతులు పైకెత్తి 3 స్తోత్రం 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 అని పలకవలను. ఎంతోమంది తమ అవసరతను బట్టి నామములు 1000 రాస్తూ విజయము విడుదల పొందారని తమ అనుభవ సాక్ష్యముల ద్వారా తెలియజేశారు. దేవుని నామాన్ని స్మరిస్తే మనకు ఆశ్చర్యకరమైన సహాయం కలుగుతుంది. మూయబడిన ద్వారములు తెరవబడును. తప్పకుండా అద్భుతములు జరుగును. రోగ నివారణ కలుగును. సాతాను శక్తులు పటాపంచలవును. 1000 నామముల పుస్తకం మరియు ఈ సీడీ మీ స్నేహితులకు బంధువులకు పరిచయం చేసి దైవాశీర్వాదాలు పొందండి. మా స్తుతికి పాత్రుడా, మా ఆరాధనకు యోగ్యుడా, కొన్ని కోట్ల నామములతో నేను స్తుతించినా అది తక్కువే అని ఒప్పుకుంటున్నాం. ప్రభువా, 1000 స్తుతులతో నిన్ను కొనియాడడానికి మాకిచ్చిన ఈ అవకాశం కొరకు వందనములు. పాతాళమున నీకు స్థుతి కలగదు. మృతి నీకు కృతజ్ఞతాస్తుతి చెల్లింపదు. సమాధిలోనికి దిగువారు నీ సత్యమును ఆశ్రయించరు. సజీవులు సజీవులే కదా నిన్ను స్తుతించుదురు. ఈ దినమున మేము సజీవులమై నిన్ను స్తుతించున్నాం. మరణమైన వారికి నిన్ను గురించిన జ్ఞాపకం లేదు. పాతాళంలో ఎవరు నీకు కృతజ్ఞతాస్తుతులు చెల్లించదురు. ఈ దినమున మమ్మలను సజీవుల లెక్కలో ఉంచినందుకు స్తోత్రములు. సర్వశక్తుడా, నీకు సమస్తము సాధ్యమే. మాకు స్థుతిలోని శక్తిని ప్రార్థనలోని ప్రభావమును నీయందు విశ్వాసంలోని బలమును బయలుపరచము. మీకు అసాధ్యమైనది ఏదీ ఉండదని పలికిన దేవ, మా స్థుతులందుకోము. ఈ స్థుతుల మూలమున మా జీవితంలో అద్భుతములను కనపరచము అని నీ ప్రియకుమారుడైన యేసునామంలో వేడుకొనిచున్నాము తండ్రి. ఆమెన్.